హాయ్ ఎవ్రీవన్, ఈరోజు వీడియోలో జలుబు దగ్గు తొందరగా నయమయ్యే ఒక కషాయం చూపించబోతున్నానండి. ఇది ఎర్లీ మార్నింగ్ పడగడుపున చిన్న గ్లాస్ తాగినట్లయితే మనకి చాలా స్పీడ్గా తగ్గుతుంది. ఇంకెందుకండి ఆలస్యం, చూసేద్దాం రండి. వీడియో చూసే ముందు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అల్లం ముక్కలు ఇలా చిన్న చిన్నవిగా కట్ చేసి పైన పొట్టు తీసి వేసానండి. 10 తులసాకులు, 3 లవం మొగ్గలు, కొంచెం దాచిన చెక్క, 1 స్పూన్ వాము, 5-6 మిరియాలు యాడ్ చేసుకుని ఇలా గ్రైండ్ చేసి పెట్టుకోవాలండి. అలా గ్రైండ్ చేసుకున్న దాంట్లో వాటర్ పోసి కొంచెం పసుపు యాడ్ చేసుకుని దీన్ని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకుని ఒక 20 మినిట్స్ ఈ కషాయాన్ని మరగనివ్వాలి. ఇలా మరిగిన కషాయాన్ని ఇలా జాలి ముక్కుల్లో పెట్టుకుని వడబోసుకుని ఇందులో కొంచెం తేనె నిమ్మరసం అనేది యాడ్ చేసుకుని కలుపుకొని ఎర్లీ మార్నింగ్ పడగడుపునే ఒక చిన్న గ్లాస్ తాగండి. దగ్గు జలుబు చాలా తొందరగా తగ్గుతాయి. సబ్స్క్రైబ్ మై ఛానల్.